جہاں آراسته فسوندگی اندر، جہاں آراسته فسوندگی، زبانی اند و نانی اند و جانی۔ بنانی نا بدہ از در بدر کن، بنانی نا بدہ از در بدر کن، تلطف کن بہ یاران زبانی، ولیکن یار جانی را بدست آر، مدار آتش بگیری تا توانی۔ হযরত সুফিয়ান সওরি রহমতুল্লাহ আলাইহি, ইয়াহইয়া বরমকি বুলি উগ্গা বড় ফইসাওয়ালা মানুষ আছিল। ফাজাইলে আমাল যিবা সারার ফরে ফরে আছে ঘটনা। ইয়াহইয়া বরমকি কোটিপতি এ জমানার। সুফিয়ান সওরি উগ্গা দ্বীনদার আলেম, ইমাম আবু হানিফার উগ্গা। আঁরারে তো হক কথা হইলে গুস্সা অই যায়। সুফিয়ান সওরি, শুয়র মানে বলদ, শুয়র মানে বলদ। সুফিয়ান সওরি রহমতুল্লাহ আলাইহি বলে, একদিন মসজিদত ঢুইক্কে দে, মসজিদত হন ঠ্যাং দি ঢুকন সুন্নত? ডান ঠ্যাং দি। সুফিয়ান সওরি খিয়াল ন গরিয়েরে বেখেয়ালে বাম ঠ্যাং দি মসজিদত গইল্যে। বাম ঠ্যাং দি যেত্তে মসজিদত গইল্যে, আল্লাহর তরফত্তু ডাক আইস্যে, শুয়র, ওই বলদ, ইয়ান গুতাইল ঘর নে, ইয়ান গরুর ঘর নে, ইয়ান বাথরুম নে? আঁর ঘরত বাম ঠ্যাং দি কি গলর, ও বলদ? কিন্তু আল্লাহর ওলি সুফিয়ান সওরি রহমতুল্লাহ আলাইহি নিজর নামর ফাশে আল্লায় শুয়র ডাইক্কে দে, বলদ ডাইক্কে দে। ও দোস্ত, আমার শুয়র ইয়ান নিজর নাম লই কিয়ামত পর্যন্ত বডি লাগাই রাইক্কে, সুবহানাল্লাহ। এই সুফিয়ান সওরি রহমতুল্লাহ আলাইহি কোরআন তেলাওয়াত গইত্তো, কিতাব ফইত্তো, জিকির আজকার গইত্তো। হামাই রোজগার গইত্তে কষ্ট অইতো, চইলতে কষ্ট অইতো। ইয়াহইয়া বরমকি তে প্রতিবেশী কোটিপতি। ইয়াহইয়া বরমকি বলে দেখিয়েরে হদ্দে, হুজুর, অনে কোরআন তেলাওয়াত গরন, জিকির আজকার গরন, কোরআন কিতাব ফরন, অনে নামাজ দোয়া ফরন, এবাদত গরন, অনর দুনিয়াবি যা সমস্যা আছে, বেগ্গিন আঁই সমাধান গরি দিয়ুম। সুবহানাল্লাহ। ইতারা অইলদে প্রকৃত ফইসাওয়ালা মানুষ। অনর ঘরর বাজার অইতে লই, অনর ঘরর ঠিকঠাক গরন অইতে লই, সমস্ত খরচ আঁই ইয়াহইয়া বরমকিয়ে চালাইয়ুম। অনে এবাদত গরন, ঘরর ব্যাপার লইয়ে, ঘরর হনো পারিবারিক ব্যাপারে হনো টেনশন অনে মাথাত ন রাইক্কন। আজি অইতে অনর ঘরর সমস্ত খরচ আঁর মাথার উপরে। ফাজাইলে আমালত আছে। ও দোস্ত, আহবাব, ভাই বন্ধুগণ, ইয়াহইয়া বরমকি বলে বউত বছর সুফিয়ান সওরির দুনিয়াবি ব্যাপার লইয়ে হনো টেনশন মুক্ত গরি রাইক্কে। সুফিয়ান সওরির ঘর খরচ, বাড়ি খরচ, যা খরচ আছে, বেগ্গিন ইয়াহইয়া বরমকি নিজর পকেটত্তুন খরচ গরে। দোস্ত আহবাব, ইয়াহইয়া বরমকি বলে মারা গিয়ে। মারা যাওয়ার পরে উগ্গা আল্লাহর ওলি বলে ইয়াহইয়া বরমকিরে স্বপ্ন দেখে, ও ইয়াহইয়া বরমকি, আল্লায় তোঁয়ার কি মামলা দিল? ইয়াহইয়া বরমকি হদ্দে, আল্লায় আঁরে মাফ গরি দিয়ে, বেহেশতর ফয়সালা গরি দিয়ে। আলহামদুলিল্লাহ। বুজুর্গ ইবা ফুছার লদ্দে, হন কারণ, হন আমল? আল্লাহত্তুন তোঁয়ার হন আমল এন গরি ফছন্দ অইয়ে, যিয়ানর দ্বারা তোঁয়ারে আল্লাহ তাআলা এই জন্নতর ফয়সালা গরি দিয়ে, মাফ গরি দিয়ে? হদ্দে, আঁই সুফিয়ান সওরি রহমতুল্লাহ আলাইহি ঘরর সমস্ত খরচ আঁই বহন গইত্তাম। সুফিয়ান সওরি বই বই কোরআন তেলাওয়াত গইত্তো, জিকির আজকার গইত্তো, নামাজ ফইত্তো। আর সুফিয়ান সওরি সইজদাত যাইয়েরে বলে হইতো দে, আল্লাহ, ইয়াহইয়া বরমকি আঁরে দুনিয়ার টেনশনত্তুন মুক্ত গরি দিয়ে, তুঁই খোদায় তারে আখেরাতর টেনশনত্তুন মুক্ত গরি দিও। সুবহানাল্লাহ। সুফিয়ান সওরি রহমতুল্লাহ আলাইহি সইজদার মাঝে যাই আল্লায় দোয়া গইত্তো, এই দোয়ার বদৌলতে আল্লাহ তাআলায় আঁরে মাফ গরি দিয়ে, আল্লাহ তাআলায় আঁরে জন্নতর ফায়সালা গরি দিয়ে। ইবা অইলদে প্রকৃত তোঁয়ার আসল বন্ধু, জান দরিয়া বন্ধু। এ হতাল্লাই দোস্ত, মুখর বন্ধু হন্নুয়া, রুটির বন্ধু হন্নুয়া, জান দইয়া বন্ধু হন্নুয়া, তুঁই এক্কানা গরি ফরক গরি লও। যিবা জান দইয়া বন্ধু, ইবার লই তুঁই সব সময় ইবার মন জয় গরি রাইবা, ইবার মন জয় গরিবা, ইবার মন খুশ গরিবা, ইবাত্তুন যেন, ও দোস্ত, তোঁয়ার লাই দোয়াই চোগর ফানি ফরে, চোগর ফানি ফরে। দুঃখর বাপ জানতে অসুখ বেশি বুলি হই, হযরত গাইসুর রহমতুল্লাহ আলাইহি মেডিকেলত থইছে। আঁরা চাইতে গিয়ে গাইসুররে হইতে টিপুর বাপ মারা গিয়ে, মারা গিয়ে হওয়ার সাথে সাথে গাইসুর চোগর ফানি ফেলে দিয়ে। হদে কাজী, হদে টিপুর বাপ, আঁরা টিপুর বাপ হই দে। গাইসুর হদে টিপুর বাপ। হদে টিপুর বাপ উগ্গা মানুষ আছে। 1 টিয়া যেন খরচ গরা ফরে, 100 টিয়া খরচ গরি দিয়ে যাবে। 1000 টিয়া যেন খরচ গরা ফরে, 2000 টিয়া খরচ গরি দিয়ে যাবে। গাইসুর হাঁদি দি, হতন হাঁদি। চেয়ারা আঁধার গরি হতন হাঁদি, হতন দোয়া গরি। মারা গিয়ে হরি নিয়ে 2-4 দিন মারা। হুজুর আছে মেডিকেল, মেডিকেলত থইছে। খেয়াল রাখি, এই আতিককে হতায়, হতায়, হতায় আসলে বলেন। এই খরচ করে গেল না। টিপার বাবার ফোন হলো না। গাইসুরে চোগর ফানি ফেলাই দি, চোগর ফানি ফেলাই হতন দোয়া গরি, দোয়া গরি আঁরারে হদ্দে টিপুর বাপ উগ্গা মানুষ। আঁই নিজে দেখি, টিপুর বাপ বিনি ভাত, বিনি ভাত ন হাবাইলে না। টিপুর বাপ মুসুর দইল ন হাবাইলে না। টিপুর বাপ খুশি কিন্তু। এ হতাল্লাই দোস্ত আহবাব ভাই বন্ধুগণ, আজিয়া হক্কানি হযরত গাইসুর রহমতুল্লাহ আলাইহি আল্লাহর পয়গম্বরর হত্তর আশেক আছিল দোস্ত। ফড়িয়ার জোক সাব মদ্দাজিল্লুহুল আলী, আল্লাহ তাআলা হায়াত দারাজ গরক, আল্লাহুম্মা আমিন। গাইসুর রহমতুল্লাহ আলাইহি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শানত 4500 শের লেখে। হবো আরবি কবিতা। একদিন হযরত গাইসুর রহমতুল্লাহ আলাইহি, হযরত বুখারী হুজুর রহমতুল্লাহ আলাইহি বড়িয়া, গাইসুর রহমত। আঁরা তিনটা কি দুই তিন। গাইসুর আতিককে হই ফেলি। হদে ভাই কসিদে নুনিয়া 4500 শের যুন লেখি। হদে কয়েকদিন আগে রসুল সাল্লাল্লাহু স্বপ্নত দেখি। সুবহানাল্লাহ। কারে স্বপ্নত দেখি? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম স্বপ্নত দেখি। হদে রসুল সাল্লাল্লাহু আঁরে হদ্দে, তোঁয়ার শের উন 4500 শের উন আঁর শানত লেইক্কো। ফেরেশতা অলে শের বেক্কুন আঁরে উনাইয়্যে। আঁই বেশি খুশি অইয়্যি। সুবহানাল্লাহ। فدت نفسي وما ملكت يميني، فدت نفسي وما ملكت يميني رسولا منه إيماني وديني. এই শের উনে গাইসুন। ইয়া রাসূলুল্লাহ, আঁর জান অনল্লা ফেদা, আঁর সমস্ত ধন সম্পদ দৌলত বেক্কিন অনল্লা ফেদা। فدت نفسي وما ملكت يميني، فدت نفسي وما ملكت يميني، رسولا منه إيماني وديني. ترحم يا نبي الله إني، ترحم يا نبي الله إني، غريب الذنب حينا بعد حين. কেন করে হইছে? ইয়া রাসূলুল্লাহ, এক্কানা গরি রহমতর দৃষ্টিয়ে চঅন আঁরিক্কে। ترحم يا نبي الله إني غريق الذنب حينا بعد حين। আঁই তো গুনার ভুতরে ডুবি রইয়ি। আঁই ঈসা গুনার ভুতরে ডুবি রইয়ি। অনে যদি রহমতর দৃষ্টি ন দন, আঁর অবস্থা ভালা ন অইবো, এক্কানা গরি রহমতর দৃষ্টি দন। ترحم يا نبي الله إني، ترحم يا نبي الله إني غريق الذنب حينا بعد حين। হযরত গাজী হুজুর রহমতুল্লাহ আলাইহির মউত অনরারে হইলাম, কেন গরি মারা গিয়ে। এন্তেকালর আগে পুরা ঠার অইয়া যাইবো। একজনরে হদ্দে ইয়াসিন সূরা তেলাওয়াত গরো, আর একজনরে হদ্দে কলমায়ে তৈয়বা ফরো, আর একজনরে হদ্দে জিকির গরো। ইতারা সূরা ইয়াসিন তেলাওয়াতত, আর হদুন জিকিরত, আর হদুন কলমা তৈয়বা ফরনত, হযরত গাজী হুজুর ইতারা বেক্কুনর সামনে প্যারামাউন্টর মালিক ডক্টর আব্দুল করিমর ভাষাত কলমা ফরি ফরি বেক্কুনর মুনাফা গরি দুনিয়াত দিয়ে দিন। সুবহানাল্লাহ। فدت نفسي وما ملكت يميني، فدت نفسي وما ملكت يميني، رسولا منه إيماني وديني. ترحم يا نبي الله إني غريق الذنب حينا بعد حين। ও দোস্ত আহবাব, ভাই বন্ধু, দিলর ভুতরে দরদ ফয়দা গরো। যার ভুতরে হক্কানি রব্বানি আলেম ওলামার মহব্বত নাই, খোদার কসম, মদিনা শরীফত তুঁই সালাম দিয়ো দে, রসুলে তোঁয়ার সালাম জোয়াব ন দিবো। নাউজুবিল্লাহ। আঁর ফোয়ারে তুঁই লাথি মাইরো, আঁর বাফত্তুন তুঁই মহব্বত ফাইবা না? তুঁই হক্কানি আলেমরে গাইল দিয়ো, যারা নবীর ওয়ারিস, রসুলর সালাম দিলে সালামর জোয়াব ফাইবা না? হন বুঝাইয়ে হইয়ে দে তোঁয়ারে? কোরআন শরীফ মাথাত লই হঅ। তুঁই রসুলর রওজা শরীফত যাই সালাম দিয়ো দে, সালামর জোয়াব ফাইয়ো ফান লাগান নে, তোঁয়ারে তুঁই ফুসার লও না, তোঁয়ার দিলে কি হঅ? এ হতাল্লাই দোস্ত আহবাব, ভাই বন্ধু অল, হক্কানি রব্বানি আলেম ওলামার সোহবত ফাই, এ হতাল্লাই মতরবাড়ি সিদ্দিক মিয়ার খোয়ালে মাদ্রাসা তৈরি, উলা ফইজ্জন্ত এক্কান মাদ্রাসা। আজিয়া কিয়ামত ফইজ্জন্ত মাদ্রাসা চালু থাইলে কিয়ামত ফইজ্জন্ত সিদ্দিক মিয়ার কবরত সওয়াব যাইবো। আলহামদুলিল্লাহ। আর অইলে জব্বর বলির খেলা অইবো। ফত্যেক বছরে বছরে বৈশাখ মাসত জব্বর বলির খেলা অইবো, নাম আব্দুল জব্বার। কবরর মাঝে কি চলের আল্লায় জানে। এ হতাল্লাই দোস্ত আহবাব, ভাই বন্ধু অল, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি, ফটিয়ার মুফতি সাব রহমতুল্লাহ আলাইহি, পীর সাবর পীর সাব, হক্কানি রব্বানি আলেম ওলামারে গাইল দিলে, কবরর মাঝে তোঁয়ার চেহারা ইয়ান ফসিম মিক্কাত্তুন ফুরুব মিক্কা দিবো। রশিদ আহমদ গঙ্গুহি হতা আঁই ন। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহিত্তুন ফুসার লর। হদ্দে হুজুর, বুইজ্জন কেনে? আলেম ওলামারে গাইল দিলে চেহারা ফসিম মিক্কাত্তুন ফুরুব মিক্কা ফিরাই দিয়ে দে, বুইজ্জন কেনে? রশিদ আহমদ গঙ্গুহিয়ে হদ্দে, এন্ডইল্লা পেশাদার উগ্গুয়া বিয়াদফর কবর খুলি চা। আঁর হতার বাস্তব প্রমাণ। এন্ডইল্লা যারা হক্কানি রব্বানি আলেমরে গাইল দিয়ে, তুঁই জানো, রাইতর আঁধারত কবর খুলিয়ে যে চেহারা বরাবর কবর খুলি চা, ইতে চেহারা ইয়ান ফসিম মিক্কাত্তুন ফুরুব মিক্কা ফিরাই দিয়ে। হক্কানি আলেমরে গাইল দিলে রসুলর রওজাত 1 কোটি বার গেলেও, ও দোস্ত আহবাব, ভাই বন্ধু, তুঁই রওজা শরীফত্তুন সালামর জোয়াব ন ফাইবা। কারণ আলেম ওলামা হক্কানি আলেম, আঁর দইক্কা আলেম ন, হক্কানি আলেম গরি চাই। আবার কানিয়ে আর মিক্কা। হক্কানি হই দে কিয়া না, কিয়া বাত্ত বলো। হক্কানি আলেমর চেহারা চাইলে সওয়াব, মক্কা শরীফ চাইলে সওয়াব, কোরআন শরীফ চাইলে সওয়াব, মা বাফর চেহারা চাইলে সওয়াব। আজিয়া মটরবাড়ির সিদ্দিক মিয়া যদি ফড়িয়ার মুফতি সাবর চেহারা ন দেইক্তো, এ সিদ্দিক মিয়া হড়ে যাইতো গই আল্লাহ জানে। কিল্লা মটরবাড়ির সিদ্দিক মিয়া আর আবুল হোসেন মিয়া তারা নান ফইসাওয়ালা মানুষ, সম্পদওয়ালা মানুষ, বড় মুশকিলে মটরবাড়িত। ফড়িয়ার মুফতি সাব রহমতুল্লাহ আলাইহির সুহবতর উসিলায় দাড়ি এদ্দুর, সব সময় জুব্বা পরা, মাথাত টুপি। আল্লাহ তাআলা আঁরারে সহি বুঝ দান গরক, আল্লাহুম্মা আমিন। তুঁই হক্কানি আলেমরে গাইল দিবা, তুঁই আঁর ফোয়ারে গাইল দিবা, মারিবা, আবার আঁরে তুঁই মধু ভাত খাবাইবা, আঁই মধু ভাত খাইয়ুম নে? তুঁই হক্কানি আলেমরে গাইল দিবা, রসুলর রওজাত যাই সালাম গরিবা, ইবা তো রসুল, হক্কানি আলেম ওলামা নবীর ওয়ারিস, তুঁই সালামর জোয়াব ফাইবা, বুইজ্জো নাকি? এ হতাল্লাই দুস্ত আহবাব ভাই বন্ধু অল, হক্কানি আলেম ওলামার সুহবত ধরো, ইতারার সুহবতত গেলে তোঁয়ার দিল নরম অইবো, আখেরাতর ভাব তোঁয়ার দিলত আইবো। তোঁয়ার দুনিয়াত লাভ অইবো, আখেরাতত লাভ অইবো, তোঁয়ার টিঁয়া ফইসা ভালা জাগাত খরচ অইবো। ইয়াহইয়া বরমকিয়ে সুফিয়ান সৌরি দুনিয়ার টেনশন মুক্ত গরি দিয়ে, সুফিয়ান সৌরি সিজদাত যাইয়েরে ইয়াহইয়া বরমকিল্লাই হাঁদি হাঁদি দোয়া গরি দিয়ে। আল্লাহ তাআলা আখেরাতর টেনশন মুক্ত গরি দিয়ে, আলহামদুলিল্লাহ। এ হতাল্লাই দুস্ত আহবাব ভাই বন্ধু, আল্লাহ তাআলা কোরআন মজিদর আয়াত উগ্গা ফরি দিয়ে, فمن فرض فيهن الحج فلا رفث ولا فسوق ولا جدال في الحج. আল্লাহ হঅদে, বন্দা যারা হজ গইত্তো গিয়ো, এহরাম বাইন্দো, হজর প্রস্তুতি লইয়ো। অ বন্দা, তুই বউঅর লইয়েরে বেফাইসা হতা হই ন ফারিবি। নিজর বউঅর লইয়ো বেফাইসা হতা হই ন ফারিবি। বউঅর লইয়েরে হালাল হতাও হই ন ফারিবি। যিন এডে ঘরত হইত ফারো, ইয়ান হজত গিয়ে দে জামাই বউ দুনোজনে এডে গইজ্জো দে তিন্নান তিন্নান এডে গরি ন ফারিবে। এডে যিন হালাল আছিল, হজত যাইতে গিয়েও ইয়ান তোঁয়াল্লাই হারাম। হালাল জিনিস তোঁয়াল্লাই হারাম, হজত গিয়ে দে গরি। আল্লাহ হঅদে, فمن فرض فيهن الحج فلا رفث ولا فسوق ولا جدال في الحج. অ বন্দা, এডে তুঁই বউঅর লইয়েরে বেফাইসা হতা হই ন ফারিবা, যিন ঘরত হইত্যা। অ বন্দা, এডে হজ গইত্তো গিয়ে তুঁই গুনাহ গরি ন ফারিবা। বন্দা, তুঁই হজ গইত্তো গিয়ে ঝগড়া ফসাদ গরি ন ফারিবা, হজিয়া গরি ন ফারিবা। কিরে বেডা, হজ গইত্তো গিয়ে কন্টা গরি তরকারি ইয়ান গরি হজিয়া বাজাই ন ফারিবা। কিয়া? তুঁই তো পদ্ধতি গ্রুপ লই গিয়ো। হানা কানা বেহইসি গরি মারি দিয়ো সুয়ার করতে। হারে? হজর লগি দিতে রে। তোরে টিঁয়া দি কিনি না। তুঁই এডে হানার লাইনে যও। হানা পিনা বেক্কিন ফেলাইয়েরে আল্লাহর ফল লাগিয়ো দে। আল্লায় হঅদে তুঁই হজত গিয়ো, এডে তুঁই বউঅর লই হতা হইতে হিসাব গরি হইবা, হজত গিয়ো তুঁই গুনাহ ন গরিবা। তুঁই গিয়ো হজ গইত্তো, এডে মোবাইল গরি গরি ফরত অই গেল। আজি হিসাব গরি আঁরে বুঝাতে, আর আঁই হজ গইত্তো গেলাম। আঁরে হতা ফলানা গরি কি হতা আঁরে ফলানা তখন দো। হতা আচ্ছা, হতা আঁই যাই ঠিক গরি দিই। তো তারপরে হতা আঁরে দম দিয়া ফরিবো। হতা মানে কি দিয়া ফরিবো? কুরবানি দিয়া ফরিবো। হদ্দে কুরবানির দুম্মা তুই কিনি দিস। এরা ফইসা হামাদ্দে। কুরবানি দিবো, ইতার ফইসা, এরা নাকি আরেকজনর ফইসা দিয়ে। ইতার ফইসা ন নে, ইতা আরেকজনর তুলি দিয়া দিবো। আঁর হইতে তুই তো বারা, আঁই তো ছোড লোক, উগ্গা বড় আলেমত্তু ফুসার লও। তুঁই যে হজত গিয়ো, কুরবানি দিয়ো, তোঁয়ার কুরবানি অইবো না। বিচারকর ফইসা এডে ন, এডে হাই ফেলাই দে, হডে, অত টিভি দে হাই ফেলাই দে। আঁই ছোড লোক বাজে, আঁই এ ব্যাপারে ন জানি। ও দোস্ত আহবাব ভাই বন্ধু অল, হজত গেইয়ো দে তুঁই আল্লাহর লাই, আল্লাহর ফল অই। এডে তোঁয়াত্তুন টিঁয়া হামাইবার খিয়াল, এডে তোঁয়াত্তুন দোস্ত আহবাব কেরাখাল গরিবার খিয়াল। তুঁই এডে হজত যাইয়েরে তুঁই পলিটিক্স গরো। ও দোস্ত আহবাব, আল্লাহ কি হর? فمن فرض فيهن الحج فلا رفث ولا فسوق ولا جدال في الحج. ও বন্দা, তুঁই এডে গুনাহ গরিত ন ফারিবা, গুনার হনো হাম গিবত গরিত ন ফারিবা, মিছা হতা হইত ন ফারিবা, হজত গিয়ে তুঁই এডে পলিটিক্স গরিত ন ফারিবা, এডে তুঁই কেরাখাল গরিত ন ফারিবা, এডে মারামারি গরিত ন ফারিবা, এডে গালাগালি গরিত ন ফারিবা, এডে ইন দিছে, ইন বেক্কুন ফেলাই তুঁই গিয়ে আল্লাহর ফল, তুঁই হজ গরি আইবা দে। আল্লাহর পয়গম্বরে বয়ান ফরমাদ্দে, যে হজ গইত্তো গিয়ে, ইতে ফাঁসা হাম ন গরে, ফাঁসা হতা ন হঅ, মিছা হতা ন হঅ, পলিটিক্স ন গরে, গিবত শেকায়ত ন গরে, হজিয়া কেরাখাল ন গরে। আল্লাহর পয়গম্বরে বয়ান ফরমাদ্দে, ইতে হজত্তুন আইস্যে দে হন্ডইল্লা হইতে পারবি, ইতে মার ফেডত্তুন ফুয়া যিবা আজি অইয়ে, ইবা যে নিষ্পাপ, এই হাজি সাব ইবা নিষ্পাপ। আলহামদুলিল্লাহ। قال رسول الله صلى الله عليه وسلم: من حج لله فلم يرفث ولم يفسق رجع كيوم ولدته أمه. আল্লাহর পয়গম্বরে বয়ান ফরমাদ্দে, যে হজ গইত্তো গিয়ে গুনাহ ন গরে, ফাঁসা হতা ন হঅ, ফাঁসা হাম ন গরে, আল্লাহর পয়গম্বরে বয়ান ফরমাদ্দে, মার ফেডত্তুন অইয়ে দে ফুয়া ইবা যেন নিষ্পাপ, হাজি সাব ইবা নিষ্পাপ। আল্লাহ তাআলা আঁরারে হজ্জে বাইতুল্লাহ নসিব গরক, আল্লাহুম্মা আমিন।